వెల్కమ్ టు మై ఛానల్. ఈరోజు సింపుల్గా ఆలూ ఫ్రై ఎలా చేయాలో తెలుసుకుందాం. ముందుగా బంగాళదుంపల్ని కుక్కర్లో పెట్టి ఒక విజిల్ వచ్చిన తర్వాత ఇలా పొట్టు తీసుకొని ఇలా కట్ చేసుకోవాలండి. తర్వాత పొయ్యి మీద ఇలా కడాయి పెట్టుకొని ఆయిల్ హీట్ అయిన తర్వాత ఈ కట్ చేసుకున్న బంగాళదుంపల్ని దీంట్లో యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకొని ఈ ఆలూని బాగా డీప్ ఫ్రై చేసుకోవాలండి. ఇలా ఈ పద్ధతిలో చేస్తే ఆలూ ఫ్రై చాలా టేస్టీగా క్రిస్పీగా బాగుంటుందండి. ఇలా ఈ కలర్లో వచ్చేంత వరకు ఫ్రై చేసుకోవాలండి. ఈ కలర్లో రావడానికి మినిమం 15 మినిట్స్ పడుతుందండి. ఇప్పుడు ఇవి ప్లేట్లో ట్రాన్స్ఫర్ చేసుకొని పక్కన పెట్టుకోండి. ఇలా తీసుకొని ప్లేట్లో ట్రాన్స్ఫర్ చేసుకోండి. ఇలా పక్కన పెట్టుకొని ఇప్పుడు మరొక పాన్ తీసుకొని ఆయిల్ వేయాలండి. ఇలా ఆయిల్ హీట్ అయిన తర్వాత తిరుమాత దినుసులు యాడ్ చేయండి. ఇలా తిరుమాత దినుసులు యాడ్ చేసి ఇవి వేగిన తర్వాత దీంట్లో ఉల్లిపాయలు పచ్చిమిరకాయలు యాడ్ చేయాలండి. ఇలా తిరుమాత దినుసులు వేగిన తర్వాత ఉల్లిపాయలు పచ్చిమిరకాయలు యాడ్ చేసుకోండి. అలాగే కాస్త కరివేపాకు యాడ్ చేసుకోండి. ఇలా ఆనియన్స్ యాడ్ చేసుకున్న తర్వాత ఇవి కూడా కాస్త బ్రౌన్ కలర్లో టర్న్ అయ్యేంత వరకు ఫ్రై చేసుకోవాలండి. ఇలా ఈ కలర్లోకి మారిన తర్వాత ఆనియన్స్ ఇప్పుడు ముందుగా మనం ఫ్రై చేసి పెట్టుకున్న ఆలు యాడ్ చేయాలి. ఇలా యాడ్ చేసి బాగా మిక్స్ చేసుకోండి. ఇలా మిక్స్ చేసుకున్న తర్వాత మన టేస్ట్కి తగ్గట్టు సాల్ట్ యాడ్ చేయండి. అలాగే కారం కూడా యాడ్ చేసుకోండి. యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోండి. ఇలా బాగా మిక్స్ చేసుకొని ఒక 5 మినిట్స్ లో ఫ్లేమ్లో పెట్టి మూత పెట్టి ఇలా ఉంచండి. ఇలా 5 మినిట్స్ తర్వాత ఇలా రెడీ అయిపోయిందండి. అంతేనండి, క్రిస్పీ టేస్టీ ఆలూ ఫ్రై రెడీ. ఇలా ఈ పద్ధతిలో చేసుకుంటే ఆలూ ఫ్రై చాలా క్రిస్పీగా టేస్టీగా చాలా బాగుంటుందండి. నచ్చితే మీరు కూడా ట్రై చేసి ఎలా ఉందో కామెంట్ చేయండి. అలాగే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.